సెకండ్ వేవ్ రూపంగా మళ్లీ విజృంభిస్తున్న కరోనా వైరస్. ఈ నేపథ్యంలో ప్రజలందరూ అప్రమత్తంగా ఉండాలని భద్రాచలం ట్రాఫిక్ ఎస్ఐ బి సురేష్ వెల్లడించారు. భద్రాచలం ట్రాఫిక్ పోలీస్ స్టేషన్ పరిధిలో ఉన్న ప్రజలందరికీ ఎస్ఐ ఇలా విజ్ఞప్తి చేశారు. మనం ఎన్నో ఒడిదుడుకులు దాటి కరోనా వైరస్ను కాస్త అరికట్టి ప్రశాంతంగా ఉన్నాం అనుకుంటున్న తరుణంలో మళ్లీ సెకండ్ వేవ్ రూపంగా కరోనా వైరస్ చాలా వేగంగా విజృంభిస్తున్నందున గత సంవత్సరం ఇదే మార్చి నెలలో లాక్డౌన్ ఆంక్షలు విధించినప్పుడు ప్రజలు ఎలా అప్రమత్తంగా ఉన్నారో ఇప్పుడు కూడా అలాగే ఉండి మిమ్మల్ని మీరు కాపాడుకోవాలని సూచించారు. ప్రతి ఒక్కరూ మాస్క్ ధరించాలని, ఎవ్వరు కూడా అనవసరంగా బయట తిరగకుండా అవసరమైన సమయంలో మాత్రమే బయటికి రావాలని, బయటికి వచ్చినప్పుడు ప్రతి ఒక్కరూ మాస్క్ ధరించే రావాలని, తరచూ శానిటైజ్ చేసుకుంటూ మీ ఆరోగ్యాన్ని కాపాడుకోవాలని, బయట నుండి ఇంట్లోకి వెళ్ళేటప్పుడు కూడా ఏది ముట్టుకోకుండా మీ చేతులు శుభ్రం చేసుకొని ఇంట్లోకి వెళ్ళాలని, అదేవిధంగా ప్రతి ఒక్కరూ ఎక్కడికైనా వెళ్ళినా ఇంట్లో ఉన్న మనిషికి మనిషి 3 ఫీట్ల దూరం, సామాజిక దూరం పాటించడం తప్పనిసరి అన్నారు. వ్యాక్సిన్ తీసుకున్నామని విచ్చలవిడిగా తిరగకూడదని, వ్యాక్సిన్ తీసుకున్నా కూడా కరోనా సోకిన వారు చాలామంది ఉన్నందున జాగ్రత్తలు పాటించాలన్నారు. మాస్కులు ధరించని వారిపై జీవో నెంబర్ 68 ప్రకారం కేసు నమోదు చేసి కోర్టులో హాజరుపరిచి ఫైన్ కట్టే విధంగా మాకు మా పై అధికారుల నుండి ఆదేశాలు జారీ చేయడం జరిగిందని, ఎట్టి పరిస్థితుల్లో మాస్కులు ధరించకుండా, సామాజిక దూరం పాటించకుండా నిర్లక్ష్యంగా వ్యవహరించొద్దని మరోసారి ప్రజలందరికీ ట్రాఫిక్ పోలీసుల తరపున విజ్ఞప్తి చేస్తున్నట్లు బి సురేష్ భద్రాచలం ట్రాఫిక్ ఎస్ఐ తెలిపారు. మాస్కును ధరిస్తాను. ఇతర వ్యక్తులతో కనీసం 6 అడుగుల దూరంగా ఉంటాను. సబ్బుతో లేదా నీటితో తరచుగా ఆ 2 చేతులను శుభ్రంగా కడుక్కుంటాను. సో మీ అందరికీ తెలుసు, గత సంవత్సరం ఇదే నెల మార్చి నెల నుంచి మనకు కరోనా వ్యాప్తి వలన లాక్డౌన్ విధించడం జరిగింది దేశం మొత్తం. మీ అందరికీ తెలుసు అప్పుడు ఎంతమంది ఇబ్బంది పడ్డారో, అదేవిధంగా ఆర్థికంగా, అదేవిధంగా చాలా విధాలుగా ఇబ్బంది పడ్డారు. చాలామంది కరోనా వైరస్ సోకడం వల్ల చనిపోవడం కూడా జరిగింది. ఎంతోమందికి వైరస్ సోకడం చాలా ఇబ్బందులకు గురయ్యారు. సో తర్వాత కొద్ది రోజులు మన దేశం మొత్తం లాక్డౌన్ విధించడం, ప్రతి రాష్ట్రంలో కూడా లాక్డౌన్ విధించడం, ప్రతి ఆయా రాష్ట్రాల వల్ల విధించిన నిబంధనల ప్రకారం ప్రజలు నడుచుకోవడం వలన కోవిడ్ నిబంధనలు పాటించడం, ప్రతి ఒక్కరు మాస్క్ పెట్టుకోవడం, అదేవిధంగా డిస్టెన్స్ మెయింటైన్ చేయడం జరిగింది. దానివలన కొంతవరకు చాలా వరకు వైరస్ అప్పుడు తగ్గింది. ఆ తర్వాత చాలా వరకు తగ్గింది, 0 కూడా వచ్చింది. మన కొద్ది రోజులుగా చూస్తూ ఉన్నాం దేశం మొత్తం కరోనా వైరస్ అనేది మళ్ళీ సెకండ్ వేవ్ అనేది విజృంభిస్తూ ఉంది. చాలా వరకు చూస్తూ ఉన్నారు. అదేవిధంగా వేరే రాష్ట్రాల్లో అయినా మహారాష్ట్రలో మీకు తెలుసు పరిస్థితి ఎంత దయనీయంగా ఉందో. రోజుకు 40,000, 30,000, 50,000 కేసులు నమోదవుతూ ఉన్నాయి. ప్రియమైన 8టీవీ ప్రేక్షకులారా, 8టీవీ తాజా వార్తల నోటిఫికేషన్ మీ దరికి ఎప్పటికప్పుడు చేరాలంటే ఇప్పుడే 8టీవీని సబ్స్క్రైబ్ చేయండి. ఈ తాజా వార్తల లింకును ఓపెన్ చేసి సబ్స్క్రైబ్ క్లిక్ చేసి గంట బటన్ నొక్కండి. ఇక ఎంచక్కా తాజా వార్తలు మీకు చేరుతాయి.